ނަޒާހަތްތެރިކަން މީ އަރަބި ބަހުން ނެގިފާވާ ލަފްޒެއް. އަރަބި ބަހުގާ އައްނަޒާހާ މި ލަފްޒުގެ މާނަޔަކީ ނުބައި ކަންކަމާ، އަދި ނުބައިކަމަކަށް ވެދާނެ ކަމަށް ހީވާ ކަންކަމާވެސް ދުރުހެލިވުން. ދިވެހި ބަހުގާ ނަޒާހަތްތެރިކަން މާނަކުރަނީ ކޮރަޕްޝަންގެ އިނދިކޮޅުގެ މާނައިގަ. މީހަކު ކުރާ ކަމެއްގާ ނަޒާހަތްތެރިވުމޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ، ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ، އިޚްލާޞްތެރިކަމާއެކު އެމީހެއްގެ ވާޖިބު އަދާކުރުން. ލިބިފާވާ މަގާމުގެ ބޭނުންކޮށްގެން ނަހަމަގޮތުގާ ޒާތީ މަންފާއެއް ޙާޞިލް ކުރުން، ނުވަތަ އެހެން މީހަކަށް އެފަދަ ކަމެއް ޙާޞިލް ކޮށްދިނުން، ނުވަތަ މީހަކަށް ގެއްލުމެއް ދިނުން ފަދަ ކަންކަމަކީ ނަޒާހަތްތެރިކަމާ އިނދިކޮޅު ފަސާދައިގެ ޢަމަލުތަކެއް، ނުވަތަ ކޮރަޕްޝަނުގެ ޢަމަލުތަކެއް. ނަޒާހަތްތެރިކަމުގެ މުހިއްމުކަން. ނަޒާހަތްތެރިކަމާ ނުލާ މުޖްތަމަޢެއް ކުރިއަރާގެން ނުދާނެ. ނަޒާހަތްތެރިކަން ނެތް މުޖްތަމަޢަކުން ފެންނާނީ ފަސާދަޔާ، އަނިޔާވެރިކަމާ، ނާއުއްމީދު، ޚިޔާނާތްތެރިކަމާ، ރިޝްވަތާ، މަކަރުހެދުމާ، އޮޅުވާލުން. ދުނިޔެވީ މަންފާއެއްޓަކާ އެހެން މީހުންގެ ޙައްޤުތަކަށް އަރައިގަތުން. މިއިން ކޮންމެ ކަމަކީވެސް އެކަމުގެ ސަބަބުން މީސްތަކުން ބައިބައިވެ، މުޖްތަމަޢުގާ ފިތުނަ ފަސާދަ އުފެދުމަށް މަގުފަހި ކުރުވާނެ ކަންކަން. އަދި މީސްތަކުންގެ ޙައްޤުތައް ގެއްލި، މުޖްތަމަޢުގެ ހަމަޖެހުމާ އަމާންކަން ގެއްލިގެން ދިޔުމަށްވެސް މަގުފަހި ކުރުވާނެ ކަންކަން. ނަޒާހަތްތެރިކަން ދޫކޮށްލާ، ޚިޔާނާތާ ފަސާދައިގެ މަގު އިޚްތިޔާރު ކުރާ މީހާ އެކަން ކުރަނީ މުދަލުގެ ދަހިވެތިކަމުގަ، ދުނިޔެވީ ގޮތުން ލިބޭ ވަގުތީ މަންފާއެއްޓަކާ. ނަޒާހަތްތެރިކަމާ ފުށުއަރާ އެންމެހާ ކަމެއް މާތް ﷲ ވަނީ މަނާ ކުރައްވާފަ. މިގޮތުން ބާޠިލް ގޮތުގާ އެއްބަޔަކު އަނެއްބައެއްގެ މުދާ ކެއުން އެކަލާނގެ ވަނީ ޙަރާމް ކުރައްވާފަ. އަލްބަޤަރާ ސޫރަތުގެ 188 ވަނަ އާޔަތުގެ މާނައިގާ ވަނީ، އަދި ތިޔަބައިމީހުންގެ މުދާތައް ތިޔަބައިމީހުންގެ މެދުގާ ބާޠިލް ގޮތުގާ ނުކާށި. އަދި ތިޔަބައިމީހުން ދެނެތިބެމެ ފާފަވެރި ގޮތުގާ މީސްތަކުންގެ މުދާތަކުގެ ތެރެއިން ބައެއް ކެއުމަށްޓަކާ، އެ މުދާތައް އެބަހީ އެ މުދާތަކުން ބައެއް ޙާކިމުންނަށް ނުދޭށި. ހަމަ އެހެންމެ ނަހަމަ ގޮތުގާ ކަންކަން ނިންމުމަށްޓަކާ، ކަންކަމާ ޙަވާލުވެ ތިބޭ ފަރާތްތަކަށް ރިޝްވަތު ދިނުމާ، ރިޝްވަތުގާ ހިފުމަކީވެސް ޙަރާމް ކަމެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، لعن رسول الله صلى الله عليه وسلم الراشي والمرتشي. މާނައީ، ރިޝްވަތު ދޭ މީހާޔާ، ރިޝްވަތު ހިފާ މީހާޔަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ލަޢުނަތް ލެއްވި. މިފަދަ ގޮތްގޮތުން ހޯދާ މުދާ ހުއްދަވެގެނެއް ނުވޭ. އެއްފަހަރަކު ޒަކާތުގެ މުދާ އެއްކުރުމަށްޓަކާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބޭކަލަކު ފޮނުއްވި. އެ ބޭކަލަކު އެ މަސައްކަތް ނިންމަވާ އެނބުރި ވަޑައިގަތުމަށްފަހު ވިދާޅުވި، މީ ޒަކާތުގެ ގޮތުގާ ލިބުނު މުދަލެއް. ދެން މިހިރީ އަހަރެންނަށް މީހުން ދިން ހަދިޔާގެ ތަކެއްޗޭ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، އޭނާ އެހެން ބުނާއިރު، އޭނާ އެ ބަހުގާ އެއީ ތެދުވެރިޔަކު ކަމުގާ ވާނަމަ، އޭނާޔަށް އެ ހަދިޔާތައް ލިބޭތޯ އޭނާގެ ބައްޕަގެ ނުވަތަ މަންމަގެ ގޭގާ ނުއިނީ ކީއްވެގެން ހެއްޔޭ؟ ﷲ ގަންދެއްވާ ވިދާޅުވަމޭ، އެމީހަކަށް ޙައްޤުވެގެން ނުވާ އެއްވެސް އެއްޗެއް ނަގައިފި މީހާ، ޤިޔާމަތް ދުވަހުން އެމީހަކު މާތް ﷲ ގެ ޙަޟުރަތަށް ޙާޟިރުވާ ހިނދު، އެ މީހަކު ނަގާފާވާ އެއްޗެއް އޭނާ އުފުލައިގެންވާ ޙާލުގާ މެނުވީ ނުވާނެ. މާނަޔަކީ، ވަޒީފާގެ ގޮތުން ޙަވާލުކުރެވިފާވާ މަސްއޫލިއްޔަތުގެ ތެރެއިން ތިމާޔަށް ހަދިޔާގެ ގޮތުގާ ނުވަތަ އެހެން ނަމެއްގާ ނަމަވެސް ދޭ ތަކެތި ޤަބޫލުކުރުން ހުއްދަވެގެން ނުވޭ. މިކަމުން އެނގިގެންދަނީ ދުނިޔެއާ އާޚިރަތަށްޓަކާ ނަޒާހަތްތެރިކަމުގެ މުހިއްމުކަން، ނަޒާހަތްތެރިކަމުގެ ފައިދާ. އެކެއް، އިންސާނީ ޙައްޤުތައް ހަމަހަމަކަމާއެކު ކޮންމެ ފަރުދަކަށްމެ ލިބުމަށް މަގުފަހިވުން. ދޭއް، ޢަދުލު އިންޞާފް ޤާއިމުވެފާވާ މުޖްތަމަޢެއް ބިނާވުން. ތިނެއް، އެއްބަޔަކު އަނެއްބަޔަކަށް އިތުބާރުކުރާ މުޖްތަމަޢެއް ބިނާވުން. ހަތަރެއް، ފުދުންތެރި މުޖްތަމަޢެއް ބިނާވުން. ފަހެއް، އިޖްތިމާޢީ ފޭރާން ވަރުގަދަ އަމާން މުޖްތަމަޢެއް ބިނާވުން. ހައެއް، ޤައުމު ތަރައްޤީވެ ކުރިއަރައިގެން ދިޔުން. ނަޒާހަތްތެރިކަން ގެއްލޭ ކަންތައްތައް. އެކެއް، ޚިޔާނާތްތެރިވުން. ދޭއް، ދޮގު ހެދުން. ތިނެއް، ވަޢުދާ ޚިލާފުވުން. ހަތަރެއް، މަކަރު ހެދުން. ފަހެއް، ލިބިފާވާ ބާރެއްގެ ބޭނުން ކޮށްގެން ހުއްދަ ނޫން ގޮތުގާ އަމިއްލަ ފައިދާއެއް ލިބިގަތުން ނުވަތަ އެހެން މީހަކަށް ނުޙައްޤުން މަންފާއެއް ހޯދައިދިނުން. ހައެއް، ލިބިފާވާ ބާރެއްގެ ބޭނުންކޮށްގެން އެހެން މީހެއްގެ ޙައްޤެއް ނިގުޅައިގަތުން ނުވަތަ އެހެން މީހަކަށް ގެއްލުމެއް ދިނުން. ހަތެއް، ރިޝްވަތު ދިނުން. އަށެއް، ރިޝްވަތު ހިފުން. ނަޒާހަތްތެރި ނުވުމުން ލިބޭ ގެއްލުން. މުޖްތަމަޢުން ޢަދުލު އިންޞާފު ނެތިގެން ދިޔުން. މުޖްތަމަޢުގެ އަމަން އަމާންކަން ގެއްލިގެން ދިޔުން. ފިތުނަ ފަސާދަ ޢާއްމުވުން. އިންސާނީ ޙައްޤުތައް ނުލިބުން. އިޖްތިމާޢީ ފޭރާން ބަލިކަށިވެ، އެއްބަޔަކު އަނެއްބަޔަކަށް އިތުބާރު ނުކުރުން. ގައުމުގެ ފުދުންތެރިކަމުގެ މިންވަރު ދަށްވުން. ތަރައްޤީގެ ދުވެލި މަޑުޖެހި، ޢުމްރާނީ ގޮތުން ކުރިއަރާ މިންވަރު ދަށްވުން. ގާނޫނުތަކާ ގަވާއިދުތަކަށް މީހުން ބޯލަނބާ މިންވަރު ކުޑަވުން.